再来关心另外一则意外，日本航空的飞行机车机被安满伫东京的羽田机场的抛锚，含海上保安厅一只载地动物资的飞行机受动，造成五个人死亡。即马根据初步的调查，塔台并无应准海保厅的飞机入去抛锚。那羽田机场今仔日有百外座航班取消，超过20,000人受到影响。国土交通省公布事故发生之前4分钟，塔台甲两架飞机完整通飞记录。一航班机核准降落伫羽田机场发生事故时抛锚，海保厅的飞机是被固定去抛锚附近的等待点。然后塔台无对海保厅的飞机发出紧急抛锚，或者是起飞许可。这个海保厅的飞机的机长伫事故发生了后表示，迄时阵已经得到起飞稳准的讲法，完全是无同。客观的な資料を提出させて、いただきました。これが事故原因の究明につながる一つの材料になると思いますが、細かい点については今の段階で私から申し上げることはできませんので、その点ご理解をいただきたいと思います。已经涉及奥马马一航空班机和海保厅 JA772A 飞机残骸，要在事故发生的时抛锚。日本运输安全委员会派大队调查人员到现场展开调查，又找到海上保安厅飞机顶端的飞行记录器。因为避让的海保厅飞机那时阵准备为羽田机场出发，在地动相关的物资去侵袭航空基地。日本首相岸田文雄初三表示，虽然发生5死1伤的不幸事故，但过运送物资的作业无受影响。日航前机长小林弘之认为，这个事故不是机械问题，是人为过失。その管制官とのパイロットのコミュニケーションを聞きますと、やはり JAL の場合はすでに着陸許可を得ているということですので、ですね、やはりもうおっしゃった通りに、今回のトラブルというのは管制官と海上保安庁のパイロットのコミュニケーションのその不具合があったんではないかと思います。小林弘之也透露，日航每年都要求机组人员至少进行一摆紧急疏散训练，也复合在这训练，用要帮助客机才能顺利脱离，啊，那无可能有严重伤亡。日航516班机是空中巴士 A35 型客机，自控制年11月交机予日本航空，空中巴士也派专家去日本支援调查。公司新闻陈伟仁编译。